তোঁয়ার দুনুয়ান ফরিষ্কার অ ভাই, যেন এই সাপ্তার লেলের বিট বুয়াইয়্যো ফান দুইয়ান। একবার ক্লিয়ার? নাই, আঁর মন্তাজর খাদেমা নাই নে? ওবা মন্তাজ উডো, হদে আগে জাহাঙ্গীর হুজুর আছে নি চ। হদে ইবারে তো উডানত দেখা যার, হদে তইলে আঁই আর এক সাপ্তার লাই যাইর গই। এডে ফদ্দার হতা হইলে ভাই, আঁর ফদ্দা উল্টো উল্টবি। যে বর্তমান অবস্থা চলের, মাইয়াফুয়া অলর যে অবস্থা, ডাইরেক্ট অই গিয়ে গই। এডে তুঁই ডাক দিবা দে ঘরত, এইল্লা হনো সুযোগ নাই। যেদিন ডাক দিয়ো ফজরত, তুঁই দুইরগের ভাতর আশা গরিত ফাইত্তা ন। বাড়ি হা ফরিবো দে, যদি লান্দা থাকে। উইবা যার গই দে না? যা গই ভাই, বউত্তুন ফরামর্শ ল। আবার বউইক্কা গেলে ইন্দি আবার ছাড়ি দিবি। যা গই সোনা, তুই আসো না ঘুরি গাড়ি। তইলে কি বুঝাইর আঁই? জুলুমর নি হনো হতা উন? উগ্গুয়া মাইয়াফুয়ার এই যে ফদ্দা, আহা, চেয়ারা, হঅর তো ফেলাই দিয়ে। আঁরা ফুরুষ ন না? মিডিয়ার মইধ্যে দেখাইতে, গুরাইন্না ন? এই যে হন, গুরাইন্না না? ওরে মারে মা, যারে ঘুইত্তো হইয়্যে, ইবা ন ঘুরে। যারে ইবা ন ঘুরে, আঁরা ঘুরি ফেলাই দি। কিছু হন না? চাইস। আঁর নানি মারা গেইয়্যে, আঁর চোগে দেইক্যি। আঁর নানাজান মৌলানা মখলুছুর রহমান রহমতুল্লাহ আলাই, ইবা হিন্দুস্তানত্তুন, দেওবনত্তুন 18 বছর দস্তান বাঁধি আইস্যিল। কালারপোল ওহেদিয়া সিনিয়র মাদ্রাসা, ফয়জুল বারী সিনিয়র মাদ্রাসা, দুনুয়ানর বড় আলেম আছিল। এত্তে দেওবন মাদ্রাসা সুন্নি আছিল, ইয়া ওয়াহাবি অই গেইয়্যে দে। এত্তুন বড় বড় মুহাক্কিক আল্লাহর অলি অল বার অইয়্যে দেওবন মাদ্রাসাত্তুন। হ্যাঁ, এহন কিন্তু নাই। বাতিল অই গেইয়্যে। এমদাদুল্লাহ মুহাজির মক্কি রহমতুল্লাহ আলাই, উন দেওবন মাদ্রাসার বিরাট জগৎবাসী একজন আল্লাহর অলি। তইলে আইয়্যন, আঁর নানিরে হইদ্দে চোগের দেখা, আঁই নিজে দেইক্যি, 17 উদ্দি বয়স অইয়্যে। ফতরা অই গেইয়্যে গই। বেলস এদ্দুর, এগুনরে চুলি হইতো দেরি। অ নানি, এইল্লা গরি ঘুরি ফেলা ফরে না বাজি? ও মার মা, তোর নানা মৌলভী মখলেছ সাব হইয়্যে দে, ফদ্দার হতা হইয়্যে দে। আঁর নানিরে মৌলভী মখলেছ সাবর ইস্তিরি নাম উইন্যে দেখে, চোগে ন দেখে, এত বছর সংসার গইল্লো দে, ফর্দা। আচ্ছা, এদ্দুর ঘুরা ফরে দে, এইল্লা বুড়া অই গিয়ে, তোঁয়ারে চার দে হনে? অ নাতি, ন বুঝিলি? যত ঘুরি লাইবে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে বেহেস্তত থাইত ফারিবো। চুলি নে? ইবা কি হইতো দে? ওরে বাপ রে বাপ। চুলি ইবা ভাই শহরত এন চুলা চুইল্যে দে। গজত নাই, গিরাত নাই, ডাইরেক্ট ইঞ্চি টানি ফেলাইয়্যে ভাই। এই চুলি ইবা যুদ্ধ চলের দে হডে? শহরত চুলি ইবা, শহরর বুড়ি ইবা ডিজিটাল বুড়ি অই গেইয়্যে গই। বুঝিবার হনো সুযোগ নাই। এই চুলি ইবার উদ্দি অত্যাচার চলের দে, চুলি ইবা শুধু চুলের দে। ডেইলি 2 ইঞ্চি হমাইতে হমাইতে এহন দে চুলি আর গজত নাই, গিরাত নাই, ডাইরেক্ট ইঞ্চিত লই আইস্যে, ওই ভারতি চ্যানেল চাই চাই। ঠিক নে? ডোঁয়া দুনুয়ান ফরিষ্কার অ ভাই, যেন এই সাপ্তার লেলের বিট বুয়াইয়্যো ফান দুইয়ান। একবার ক্লিয়ার? নাই। মরদফুয়া অল ঘুরি লইয়্যে, মাইয়াফুয়া অলরে দেইলে চোগত শরম লাগে দে, দুনুয়ান ফরিষ্কার অ ভাই। দেইলে আশ্চর্য লাগে, ও জাহাঙ্গীর হুজুর হডে যাইতা লাইগ্যো, সামনে কি আইয়্যে চ। দেই দে আঁর আগে ইতে নালাত ফরি আজারি গেইয়্যে গই। কিরে ওডা তুই চিত অই কিয়া অইলি? হদে যে আতে লারা মারের, হদে এনে তো চিত অই যা ফরিবো বাড়ি চড়ি, আর আগে ফরি গেলে গম ন অইল নে। আর ঝামেলাও ন অইল। হতর মুসিবত। হতর মুসিবত। আরো সুন্দর গরি কি হর? ঢাকা শহীদ মিনারর ফাশদি আইয়েরে, ব্যানার এক্কান সিনাত লাগাইয়েরে, লেখার উদ্দি লেখি দিল দে, পোশাকের অধিকার চাই। মাইয়াফুয়া অলে লেখি দিয়ে দে, পোশাকের অধিকার চাই। হোমা, আবার পোশাকের কি অধিকার? হেদিনে দেই দে হউগ্গুয়া ইউটিউবার দেই দে ইতারারে সাক্ষাৎকার লর। পোশাক ফিঁদর, ফিঁদর তো আবার অধিকার কি? হদ্দে আমাদের মনে যেরকম চায় আমরা সেই রকম পোশাক পরবো। কোনো হুজুর, মোল্লা, স্কুল মাস্টার, শিক্ষক আমাদেরকে কিছু বলার সুযোগ নাই। সাক্ষাৎকার দেদ্দে মাইয়াফুয়া যিবা দের, আঁই ভালা গরি ইবারে চাইলাম, দেইদ্দে ফিঠিয়ান লালডির ফারাত্তুনও বড় ভাই। উইদ্দে অইলে অইয়ে দে। আর বাদ বাকিগুন ন হইদ্দে এরি। পোশাকর অধিকার তুয়াইত আইস্যে দে ভাই। ফিঠিয়ানত আঁরার এক্কানি চলি ধান ফুয়ার দিত্তারি বেডে। তইলে হতর মুসিবত। হত্তর গরা যাবত দেশত আইয়েরে ফোঁছছি। 30 লাখ মানুষের রক্তের বিনিময়ে বাংলাদেশ। এই টুটাভাটার দুই চাইরজন কুলাঙ্গান্নি রাবিশ, এগুন আজি আঁরার দেশখান শেষ গরি দিতো চার। আমরা এগুলো কোনোদিন হতে দিতে পারি না, কারণ শতে 92% মানুষ মুসলমান। এখানে বেহায়াপনা করার কোনো সুযোগ, কারণ তোমরা কয়েকজনের জন্য আমাদের মেয়ে মাকে নষ্ট করার কোনো সুযোগ। বিরক্তি লাগার নি এখনো? অনে ওয়াজ গরি দে বইন ফুত, খাইতে আইলে বল লাভ অইবো। আর উগ্গা আঁরার মন্তাজ খাতুন সংসদত বড় মুফতি, মুফতি মন্তাজ, ইবা কিতাব বিয়াগ্গুন ফরি ফেলাইয়ে বিলে হঅ। সিয়াসাত্তা, সিয়াসিত্তা ইবার হইন ন ফারেদ্দে। বুখারী, মুসলিম, আবু দাউদ, তিরমিজি, নাসাই, এমন কুনু কিতাব নাই আমি যে ফরি নাই, ইবা হদ্দে ভাই। প্রধানমন্ত্রীও, মাননীয় প্রধানমন্ত্রী উনিয়রেও খুশি অই গেল গই, আঁই ন বুঝির উন কি অই গেল গই। এই মন্তাজ খাতুনে যুদি, আল্লার কসম গরি হইদ্দে, জের জবর ছাড়া যুদি উগ্গুয়া লাইন ফইত্তাম দি, এক সাপ্তা ঘুমত্তুন টান ফাইতো ন দে। এই যে হঅর নি? ক সাপ্তা? ক লাইন? এক সাপ্তা বাদে যুদি ইবারে যুদি ইবার খাদেম আনাই নিয়ে, এই যে হঅর নি? আঁর মন্তাজর খাদেম আনাই নিয়ে, ওবা মন্তাজ উডো, হদে আগে জাহাঙ্গীর হুজুর আছে নি চঅ। হদে ইবারে তো উডানত দেহা যার, হদে তইলে আঁই আর এক সাপ্তার লাই যাইর গই। ন বুঝো? ওরে নসিব। আঁরা হডাই ফোঁছি গেইয়ি গো। এনে গান মারর যেন মনে হয় এন গইজ্জো না। শেষ পর্যন্ত কোরআন হাদিস লই যে মস্কারি শুরু গরি দিলি। এক এক শাড়ি ফিঁদদ্দে 80 বছরকে বুড়িগেত্তে জোয়ান কি আই যাই গই। তুই কিতাবের কি নাম লদ্দে রে? ইবা এক এক ঢালাই চেহারাত মারেদ্দে ঘাম ধইল্লে বুঝিত ফারিবি দে মরিচ কটার আইলত্তুনও বড় আছে। ইতারা ফাতল ফাতল গইজ্জই, ইবা কি তোঁয়ার বিয়াইন লাগের না? ন মাইত্তে কে লাইগ্গো? কতর মুসিবত। তই আল্লায় আগাছা অলত্তুন আল্লায় দেশরে হেফাজত গরক। আঁই হনো কিয়রে গাইল দিদ্দে ন। গণতন্ত্র দেশ, অধিকার আছে, দুই চাইর কলমাগুন বুঝাই দিদ্দে ভাই। আর এক্কানা বেতাল অইলে তো বড়ডেগর ভাত হা ফরিবো। এদ্দুর লিখছো তো যইন না ন? ফরদি আঁই প্রয়োজন ইবার লই দেহা গরিগম দেরি। ন বুঝো? তো এ জিনিসুন বুঝিল, আর ফাঁচ ওয়াক্ত নমাজ। ইয়া আইয়ুহাল্লাযিনা আমানুস্তাইনু বিস-সাবরি ওয়াস-সালাত। আল্লাহ হদে কিছু চাইতে অইলে, পেতে অইলে নামাজের মাধ্যমে ধৈর্য ধরি আল্লাহর কাছে চঅ। ও জাহাঙ্গীর হুজুর, নামাজ কালাম আঁরা এইল্লা ন জানি, আত্তাহিয়া দোয়া কুনু সুরা টুরা ন জানি। এহন কেন গরিগম আর কেন ন গর? ইজা নুদিয়া লিস-সালাহ, 50-60 বছর গেইয়ে গই। আর আল্লাহ হদে আজান যেত্তে হানদি উনি ফেলাইয়স, কি জানর ইয়ান লাগতো ন রে, ইন্নামাল আমালু বিন্নিয়ত। নিয়ত গরি মসজিদে উজু কদম বাড়া শুরু গর, এক এক কদম দিতে থাকবে, জীবনর গুনাহ মাফ হতে থাকবে। এনে যাই মত্তর নিয়ত তো বাঁধি ফেল, শতানে হদে গোল অইয়স না, হদে অয় গোল অই। তইলে গোল অইলে দোয়ানর হিসাব ফান গরি ফেলাছো না। এইসব। এত বছর বাদে গোল অইয়েই তো উঠতে শতানে আরেক গলা গলাই দিল। ফেরেস্তা হদে, খোদা, এতদিন বাদে গোল অইয়ে রইছে, তার মিক্কে গোল অই গেইয়ে গই। আল্লাহ হদে ন মাতি থাক, যেনে এনে গোল অইয়ে দে অইয়ে, সইদা ও মারের নিচা, সিজদা লাগাই দিবো, জীবনর গুনাহ মাফ গরি দিবি। শতান নারাজ অই যাইবো গই, আমি আল্লাহ খুশি হয়ে যাব। ঠিক আছে না? তুই আল্লাহ নামাজ সান যেইল্লা জানো, সইদা দনত থাকো। সে হন নি? হডে? আঁডিলেও মাফ, উজু বানাইলেও মাফ। আরিফু মিন আসারিল উজু। উজু বানা, উজু বানা, মুখত ফানি দঅ, আতত ফানি দঅ। কবরত যেত্তে মেডি ছাডত দি ফেলাইবো, কবর আঁধার। হ কবর? হন কবর? এডে বাত্তি গলাইবার হনো সুযোগ নাই, নাই। আঁর নবী হদ্দে বাত্তি কিল্লাই তোয়ার অডে? আঁর রসুলে হদ্দে বাত্তির কি প্রয়োজন? বাত্তি দি ফেলাই। কি বাত্তি দিয়েছেন? হদ্দে أعرفكم من آثار الوضوء। ফাঁচ ওয়াক্ত নামাজত ফাঁচবার উজু বানাইয়ে দে চেহারা ইয়ান, চেহারা হাত এটা কিয়ামত পর্যন্ত আঁধার কবরে লাইট হিসেবে জ্বলতে থাকবে। ইয়াল্লাই ফাঁচ ওয়াক্ত ফাঁচবার নামাজত যে উজু বানাইয়ে, ইয়াল্লাই গেরামের মানুষরে করোনা হম ধইরগে। অ যেডা করোনা আইয়্যে, ধ্যার, হাইটো বেডা, কি করোনা? তাতারা ছুঁড়ে ফেলাই দিয়ে। হডে করোনা ধাই গেইয়ে গই। আর শহরর গুয়া শিল্পপতি, ডক্টর, লেখাপড়াওয়ালা। করোনা আসতেছে। আহা। এই সিগল্ল। ইতি এনে মরি যার গই দে। আর যেডা তো তাতারা ছুঁড়ে ফেলাই দিয়ে। কিন্তু ইবা গেল গই দে এনে। এসি ঘরত থাইয়েরে ধরর মান ফাল্লার। লার, লার। হড়র গরি গেইয়ে গই ভাই। উনি ডরে মরি গেইয়ে, তখন করোনায় ধইরগে দে না। কিন্তু আঁর যেডা থাবা ছুঁড়ে বেডা, হন ফুত আঁরে মসজিদত যাইতে মানা গরে, এই ফুতরে ল। লাঙ্গলর হোঁড়া দিবার গে ফুতরে। হিম্মত। এই হিম্মত ইয়ানে হাজার হাজার বুড়া অলরে বাঁচাই ফেলাইয়ে করোনাত্তুন। নামাজ ছাইত্তাম ন, মইল্লে মরিগম দে। আর হদুয়ারে তো মাস্ক ফিঁদাই ন ফারে। হঅ তুই ফুতে ফিঁদ গই, আঁই ফিঁদিতাম ন। ঠিক নে? ফিঁদাই ন ফারে দে, হঅ তুই মর গই। আঁরে বাইক্কা হতা ন হুনাইস। হ্যাঁ? মইল্লে রে মরিব। হিম্মত। হিম্মতর দ্বারা শক্তি ইয়ান আলাদা। তইলে আল্লায় আমল গরিবার তৌফিক দোক। আমিন হঅ না? করোনাত বউত মানুষর উদ্দি মুসিবত গেইয়ে, আর বউত মানুষ শিল্পপতি অই গেইয়ে ভাই। লিলফর মাল আইস্যে দে, চইল, তেল, ডাইল সরকারে দিয়ে দে ভাই। আঁর যেডারে নেতা অলে ডাকি ডাকি হদ্দে, "ও চাচা, এদিকে আসেন।" মাস্ক এক্কান লাগাই দি 22 জনে সেলফি মারি গেইয়ে গই। যেডা হদ্দে, "কিরে ওডা?" ফেডর ভুকে ফদনা ফাডি যার, আঁর নিয়ত জাম মরি গিয়ে গই। আঁই ঠার কি দে আঁর এডা কিছু গলাবি বুলি। তুই 2 টিক্কা মাস্ক এক্কান দি 22 জনে সেলফি মারি গেলি গই দে। ইন বেহেস্তর টিকিট দিয়িস দে না? হদ্দে চইলর বস্তা উগ্গা তোঁয়ার নামে আছিল, কিন্তু ইবা আঁর চইর তলে গেইয়ে গই। ইবা তোঁয়ার নসিবত আর নাই। হাই ফেলাইয়ে আঁর ফুতাইনে। ইয়াল্লাই মাননীয় প্রধানমন্ত্রী শেখ হাসিনারে ধন্যবাদ জানাই। সংসদত হাসি হক, মহব্বত গরি হক। হদ্দে এন হদুয়া নেতা কর্মী আঁর নসিবে ধইরগে দে। এক্কান কাফনর কাপড় দিলে ইয়ানো পাঞ্জাবি সিলাই ফেলাইবো। বুঝো? বউত বড় নসিব। এক্কান যদি কাফনর কাপড় দি ইয়ানো গরিব পর্যন্ত, হুঁইস্তো ন ইয়ানো ইতে খলিফার ঘরত গলাই দিবো। হইবো সাইজ গরি আঁল্লাই পাঞ্জাবি সিলাই ফেলা। বুলন না হনো? আল্লাহ আঁরারে বুঝিবার আমল গরিবার তৌফিক দান গরক। আমিন। তইলে ভাই অল, মুরব্বি অল, যা হোয়া গেইয়ে, উন আমল গরো। আজি আঁর ভাই আলমগীর ভাই, শান্তি লাননি, মা বাপ খুশি অই গেইয়ে গই, অ ভাই, أو ولد صالح يدعو له। আঁর রসুলে হদ্দে ফোয়া লাই যাইতো কইয়ে দে, এক্কান ভালা হাম গরিবাল্লাই। আজিয়া কবরত গেইয়ে দে, আজিয়া মিলাদুন নবী, তোঁয়ার মা বাফল্লাই এডে ঈদর দিন চলের, ঈদর দিন চলের। বউত কবরবাসী বলে, কবরবাসীরে লই ফখর গরে, এই আঁর ফোয়া কিরে চা গই, এই আঁর ফোয়া কিরে চা। মা বাফে বলে কবরস্থানত্তুন ফখর গরে। তুই এল্লাই মা বাফে মহব্বত গরে দে এইল্লা এক্কান হাম এডে গরা গেইয়ে, মা বাফরে ইজ্জত গরিগো। النظر إلى وجه الوالدين, মা বাফর লই বেয়াদবি ন গরিগো। মা বাফরত্তুন যদি দোয়া লই থাকো, তইলে তকদির ফরিবর্তন অই যাইবো গই। মা বাফরত্তুন বড় দোয়া পৃথিবীত আর হনো মিক্কে উন ন মাতের দে। ইয়াল্লাই النظر إلى وجه الوالدين। আঁর রসুলে হদ্দে 10 লাখ টিয়া খরচ গরি আইস্যোস, হজ গরি আইস্যোস, কাবা, মক্কা, মদিনা, সাফা, মারওয়া, মিনা, মুজদালিফা, বেগ্গুন দুঁরি আইস্যোস। কবুল অয় ন অয় সন্দেহ আছে। কিন্তু একবার হনো ফোয়ায়ে যদি মহব্বত গরি মা বাফর চেহারা চাইয়ে, কবুল অইয়ে দে এইল্লা এক্কান হজর সওয়াব আল্লায় দি ফেলাইয়ে বলে, হদ্দে দি ফেলাইয়ে। الجنة تحت أقدام أمهاتكم। আঁর রসুলে হদ্দে বেহেস্ত মা বাফর কদমত। দুঁরি দাঁড়ি আইয়েরে, হার ঘরত মা বাফ আছে, চা গই ইতার ঘরত বেহেস্ত ইয়ান থাকি গেইয়ে গই। উগ্গা মানুষ আইস্যে রসুলে পাকর হাছে, ইয়া রাসূলুল্লাহ, অনর লই যুদ্ধত যাইয়ুম। কারণ অনর লই যুদ্ধত গেলে মরি গেলে মাত্র বেহেস্ত যাইত ফাইজ্জুম, জেঁতা থাইলে অনে রসুলর লই জান্নাতুল ফেরদাউসত থাইত ফাইজ্জুম। আঁর রসুলে হদে বুঝিত ফারগি, তোত্তে যুদ্ধত যাইয়েরে শহীদ অইয়েরে যেইল্লা সোয়াব ফাবি, তুই যাইয়েরে তোর মার খেদমত গর গই, তুই এইল্লা সোয়াব, এইল্লা জান্নাত আঁই নবীর লই একসঙ্গে থাইত ফারিবি, একসঙ্গে থাইত। বুঝাইত ফারগি নে? না বউঅর হতা ধরি চলিবে? কোরবানের নিজর নাম্মান ফইজ্জন্ত দিত ন ফারের দে ডরে, বউয়ে চাই লই দে এত্ত চোখ গরি। ইতির নাম দের নি। অয় নে? ইয়াল্লাই মাত্তুন বউরে ডরাই চলিবার তৌফিক দঅ। হন বুঝো আমিন হঅ দে। চার উন হডে আছে, আঁই দে ন বুঝির। হত মুসিবত। ডরে যার উদ্দি কোরবানি অইয়ে, ওয়াজিব, ইতার নাম ফইজ্জন্ত দিত ন ফারের দে, বউয়ে চোখ খুলি চাই লই দে নামও দে দের নি। আল্লাহ এগুনত্তুন সমাজরে হেফাজত গরক। সংসার ভাঙি যঅনর তিন্নান কারণ। এক্কান সংসার ভাঙি যাইবো দে কারণ হয়ান? এক নম্বর অইলদে বউঅর মুখে মুখে তর্ক জামাইর লগে। যে বউয়ে মুখে মুখে তর্ক গরে সমানভাবে, সংসার ইয়ান দ্রুত কি অই যাইবো? দুই নম্বর, বউয়ের জিদ, ভাত বাড়ি দিতাম ন, বাড়ি খাবি দে। তোর মারে ভাত খাবাইত দিতাম ন। জিদ। জিদের কারণে সংসার কি অই যাইবো? হওয়া নাই? তিন নম্বর, মার কুপরামর্শ, বইনর কুপরামর্শ। সংসার কি অই যাইবো? বউঅর মার আর বইনর কুপরামর্শ সংসার কি অই যায়? ভাঙি যায়। উন কারে হইলাম দে? বউঅরে। তো তোঁয়ারা সুফি আহসানুল্লাহ কা অইয়ো, তোঁয়ারারও কিছু নাই নিয়ে? তুই ইয়ানর হতা আগে হইয়ো না। মরতফোয়ার তিন্নান কারণে সংসার ভাঙি যায়। এক্কান অইলদে বউ লাকি বারর মাইয়াফোয়া উজু চোখ দঅন। ঠিক নে? এইল্লা হজনে দঅ, আত তুলো। সারা মিকে চাইলে অই দে। তইলে এক্কান বাঁচি তেরিগো। ঘরর বউ লাকি যুদি বারর হনো বেডি উজু, ভাবি উজু, ফলনা উজু চোখ ফেলাই দিয়ো, তইলে সংসার ইয়ান আল্লাহ হন। ইবারে হঅ দে, ইয়ান অইলদে ফরকিয়া হঅ দে এরি। এক্কান, ইয়ান ফুরুষরও মহিলারও, দুনোজনর দোষ। দুই নম্বর অইলদে সন্দেহ। সন্দেহ যুদি কিয়ার ভিতরে আই যায়গই দুনোজনর ভিতরে, সংসার রাখন না কঠিন অই যাইবো গই। ইয়াও সংসার ভাঙি যাইবার সম্ভাবনা বেশি। তিন নম্বর, যুদি হনো সংসারত্তুন ধার্মিকতা উডি যায়গই, মুসলমান নাম আছে কিন্তু ইতিত্তো নাই, ইবাত্তো নাই, সংসার নষ্ট অই যাইবো। শেষ, শেষ ফরিয়াদ, ওয়াজর লাস্ট। ইয়ান অইলদে বর্তমান যুগর যে বিয়াগুনর বিবাহ হচ্ছে কিনা আমি জানি না। বিয়াগুন অইয়ে কিনা আঁই ন জানি। বিয়া অর এনে। ফলনার ফোয়ার বিয়া, ফলনার ফোয়ার বিয়া, তলনার মাইয়ার বিয়া। বিয়া অর। কিন্তু বিয়াগান অইয়ে কিনা ইয়ান হইত ফাইত্তাম ন। হুজুর, এডে কি অইয়ে? মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান ফরমার, যে বিবাহত বেহায়াপনা বেশ অইয়ে, যে বিবাহত বেহায়াপনা, যে বিবাহত উচ্ছৃঙ্খলতা বেশ অইয়ে, যে বিবাহত অতিরিক্ত টাকা খরচ অইয়ে, যে বিবাহত ফুরুষ মহিলা কেউরে কেউ অ্যাভয়েড ন গরে, নাচনত আছিল, ইতার আক্ত সলব অইয়ে। আক্ত কি অইয়ে? গেইয়ে গই। বুঝাই ন ফারি। এহন আইয়ো। ইয়ান মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা হদ্দে। উচ্ছৃঙ্খলতা অই গেইয়ে, বেহায়াপনা অই গেইয়ে গই, বিয়ার আক্ত গেইয়ে গই। এহন বিয়ার আক্ত আদ্দার হামিন গরি ফেলাইয়ে দে সোমবারে। হ, আক্ত আদ্দার হামিন গরি ফেলাইয়ে দে। মেহেদি অনুষ্ঠান অইবো দে বিশিদবারে। মেজ্জান খাইয়েরে বউ লই যাইবো দে। কি অনরা লোজা থাইক্কো না, বড় গরি হঅ না। আক্ত অইয়ে দে, আক্ত হামিন অইয়ে দে, নাচানি অইয়ে দে, মেজ্জান খাই উল্ডাইয়েরে লই গেইয়ে দে শুক্কুরবারে। এহন আক্ত সোমবার অইয়ে দে না, বিশিদবারে নাচানিত আক্ত গেইয়ে গই। বিশিত ধরে বিডা তল ফেলাই দিয়ে, ফেরেস্তা গেইয়ে দে, ইতে আর ফারিত আইয়ন বাজি নাই। এক্কন নাচানি দুঁরাইয়স, দুঁরাইয়স, আত্তো গেইয়ে গেইয়ে ফেরেস্তা তো ফারাত্তুন। গেইয়ে গই, আর ফেরত ন আইয়ে রেক্কে উজু। এহন আত্তো তো গেইয়ে গই। বিশিত বারে মেজ্জান গাই, শুক্কুরবারে মেজ্জান গাই, বউ ঘরত গলাই ফেলালি। ঘরর নি বউরে আর আক্ত ফরাইয়ে না? ফাতল গরি মাতো না। ন ফরায়। হলে বেকলে ফোয়া উগ্গা ফেডত আই গেইয়ে গই। শুদ্ধ ন অশুদ্ধ? তে এত জানিয়েরে হামিল্লে গরদ্দে? এব্বে সোজা না, না। এব্বে সোজা উত্তু। শেরে বাংলা শাহ হুজুরর কাছে মানুষ উগ্গা গেইয়ে একদিন। ফাঁচ ফোয়ার বাপ। ও হুজুর, আসসালামু আলাইকুম, হাটহাজারী। কি অইয়ে? হদ্দে অনর কাছে আইস্যি দে, বউও গাইল দে, জামাইও গাইল দে, লোডত গাইল দে, চার দোয়ানত গাইল দে, লোডত আঁড়িত ন ফারির, ফোয়া চাই ফিট্টো চার। কারণ কি? হদ্দে গোস্সা উইট্টে বউরে তিন্নো কই ফেলায়। বউরে তিন তালাক। এহন ঘরত ফোয়া চাই হদ্দে, বুড়াতি কালে কি কাম গইল্লে অবা? এগুন কি কাম গইল্লে আঁর মার একানে ছাড়ি দিলে? চার দোয়ানত বইত ন ফারি, এডে এক একজনে হদ্দে, ওডা তোরে বুড়াতি কালে ধরে তোর দি জিন সোয়ার অইয়ে না শতান সোয়ার অইয়ে? তুই কে বউ ছাড়ি দিলি? লাস্তাত আঁড়িত ন ফারির, মসজিদত থিয়াইত ন ফারির, মানি বেগ্গুন আঁরে কি গরি ফেলার? বেইজ্জত গরি ফেলার। তো তুই আঁর হাছে কিল্লাই আইস্যস দে? অনত্তো হনো এরে গুরা হনো লাইন আছে নি, বউ লাইত তেরগম দেইল্লে। যা লাগে তো দিয়ুম তো, আইস্যো। যা লাগে অনরে দিয়ুম, বউ লাইত তেরগম দেইল্লে হনো লাইন। শেরে বাংলা শাহ হুজুরে হদ্দে, ফন্না ফইত্তে বেশি মিন্নত অইয়ে বেডা। আগে টিঁয়া 500 জমা গর। ফন্না ফইত্তে বেশি মিন্নত অইয়ে, টিঁয়া 500 আগে কি গর? হদ্দে কিয়া? হদ্দে তোরে বউ ছাড়া গেইয়ে হইলেও তুই মুতিবাল্লাই যাবি দে, দুরদাই যাবি গই। এ তার ভিজিট ফাইতাম না। তুই মুতিবি কই বাআরে যাবি দে দুরত যাবি গই। এরকম ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির একজনে হদ্দে, হুজুর, হুজুর ফরস খবর। অথচ যিবা 84,000-র উদ্দি মসলা লেইক্কে, ইবারে প্রশ্ন গরেদ্দে হুজুর খবর। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে 15 দিন বাদে আইস। হদিন বাদে? উইতে এব্বারে চেয়ারা সুরত খাট্টা অই গেইয়ে গই। হুজুররে কইলাম দে, হুজুর ফরস হোয়ান হুজুর, আঁরে উনাইয়া ন দিবা, ন উনিয়েরে টাইম দিল দে হদিন। উইতে 15 দিন লাইগবার কি ন অয়। ঘুম ন অয়, হুজুরে গোস্সাত্তুন কইল না, এনে কইল। 15 দিন বাদে আইস্যে। হুজুর, আঁই আইস্যি, হন না হুজুর খবর? হদ্দে হুজুর চাইর ফরসরি। তো হুজুর ইয়ানে ওদিনে কইলে তো ফাইত্তে। হদ্দে ফন্না ফইত্তে মিন্নত অইয়ে, তোরে এদিনে কই ফেলাইল, তুই ইয়ার আগে ফরি বই থাকতি। ইয়া মওতর আগ ফইজ্জন্ত তো খেয়াল থাইবো দে, খেয়াল থাইবো দে, ইমাম আজম আঁরে হুজুর ফরজল্লাই 15 দিন ঘুরাইয়ে। আর ভুলতি ন। ইয়াল্লাই মিন্নত গরি ফাইলে, ইয়ান সাধনা অয়। মানা ফাই ফেলাইলে ইয়ান ঠেং ফুজিবি। বাফে শালি ইয়ান দি কি ফুজিবি? ঠেং ফুজিবি। শেরে বাংলা হুজুরে হদ্দে টিঁয়া 500 কি গর? সামাতের নি? কা বড় গরি কও না। টিঁয়া 5 টিঁয়া লইয়ে জবানাত এরি। হদ্দে ওডা বিয়ে গরিবো না, হদ্দে এতন কি বুঝাই দিস? বিয়ে গরগি, ফোয়া ফাঁচ্চো অইয়ে, গোস্সা উডি গেইয়ে গই, বউরে তিন তালাক। এহন লাইত তেরগুম নি এরে গুরে, এহনো তালাক অইয়ে না, ন অয়, অনর কাছে আইস্যি দে, লাইত তেইল্লে তো কাম অই গেইয়ে গই। শেরে বাংলা হুজুরে হদ্দে ওডা বিয়ে গরিবো না, হদ্দে অয়, ফোয়া হউয়া ফাঁচ্চো। হাচ্চো ওডা তোর হনো মেহেদি অনুষ্ঠান অইয়ে না? হাচ্চো হুজুর, অনর হনো মাথা লই গিয়ে নি বা, আবু সুলতানর বিয়ে বুলি কথা ন না, লড়াইর বাজার ন আনি নে। অনে কি হন হুজুর? ইবা আবু সুলতানর বিয়ে বুলি কথা। লড়াইর বাজার আনি দুনিয়া খবর গরগি। শেরে বাংলা হুজুরে হদ্দে বউ তো তালাক ন অয়। তইলে তো বউ কি ন অয়? তালাক ন মানি? হদ্দে তুই যেদিন লড়াইর বাজা বাজাইয়স সেদিন তো আক্তো বাড়িত চড়ে গেইয়ে গই বেডা। এডে আক্তো ন অয়, তো ফোয়া ফাঁচ্চো কদম বেয়াগ্গুন যারগই। ও লই তো আর ঝামেলা নাই। ফইল্লে তুই বাড়িত চড়ে তোর আক্তো আক্তো গেইয়ে গই বেডা। আহা, লস গরি কইলো, হতা উন আমল গরিবো। তো ফোয়া ফাঁসুয়া বেগ্গুন জারজ। এডে বেজাল নাই, এবে বেয়াগ্গুন। তো হুজুর কেন অইয়্যে? হদ্দে যার সন্তান যার ভিডাত থাইবো, কিয়ামত ফইয্যন্ত ভিডা ইয়ানর উদ্দি খোদার লানত বর্ষণ অইবো। বুঝাইত ফারগি নে? যত ঘুরি লাইবে, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে বেহেস্তত থাইত ফারিবো। সুলি নে? ইবা কি হইতো দে? ওরে বাপ রে বাপ। সুলি ইবা ভাই শহরত এন সুলা সুইল্যে দে। গজত নাই, গিরাত নাই, ডাইরেক্ট ইঞ্চিত আনি ফেলাইয়্যে ভাই। এই সুলি ইবা যুদ্ধ চলের দে হডে? শহরত। সুলি ইবা, শহরর বুড়ি ইবা ডিজিটাল বুড়ি অই গিয়ে গই। বুঝিবার কুনু সুযোগ নাই। এই সুলি ইবার উদ্দি অত্যাচার চলের দে, সুলি ইবা শুধু সুলের দে। ডেইলি 2 ইঞ্চি কমাইতে কমাইতে এহন দে সুলি আর গজত নাই, গিরাত নাই, ডাইরেক্ট ইঞ্চিত লই আইস্যে, ওই ভারতি চ্যানেল চাই চাই। ঠিক নে? ডোঁয়া দুনুয়ান ফরিষ্কার ভাই, যেন এই সাপ্তার লেলের বিট বইয়ে ফান দুইয়ান। একবার ক্লিয়ার নাই। মরদ ফোয়াল ঘুরি লইয়ে, মাইয়াফোয়ালরে দেইলে চোগত শরম লাগে দে, দুনু আত ফরিষ্কার ভাই। দেইলে আশ্চর্য লাগে। ও জাহাঙ্গীর হুজুর হডে যাইতা লাইগ্গো? সামনে কি আইয়্যে চ। দেই দে আঁর আগে ইতে নালাত ফরি আজারি গিয়ে গই। কিরে ওডা তুই চিত অই গেলি? হদে যে আতে লারা মারের, হদে এনে তো চিত অই যা ফরিবো বাড়ি ছড়ি, আঁর আগে ফরি গেলে কাম নইল নে। আর জামিলেও নইল। ইয়াল্লাই ভবিষ্যতে হাম গইত্যে, বিয়া শাদি গইত্যে, এভাবে গরি গরিবো। উনাই এনে ডাক্তরর হাম সিলফ দন, ওষুধ খাইলে বাঁচিবে, ন খাইলে উত্তর দইন অইবে। আঁর হাম যেদ্দুর এদ্দুর আঁই হই ফেলাই, আল্লায় আমল গরিবার তৌফিক দান গরক।